สวัสดีครับพี่น้อง มื้อนี้ก็พ้อกันอีกกับผมลุงสอนคนนอนนาครับ พ้อกันมื้อนี้ก็วันที่ 24 เดือนเมษา ปี 2568 เนาะครับเนาะ ครับ สำหรับมื้อนี้ผมก็มีราคามันสำปะหลังมานำเรียนมาแจ้งให้พี่น้องได้ฮู้กันอีกคือเก่าเนาะครับเนาะ ครับ ตอนนี้หลายๆ พื้นที่ก็มีฝนตกลงมานะครับพี่น้อง เฮ็ดให้ดินชุ่ม สำหรับพี่น้องชาวไร่มันสำปะหลัง ก็เริ่มปลูกมันสำปะหลังกันไปหลายแล้วครับ ตอนนี้สำหรับพี่น้องผู้ที่เฮ็ดไร่เฮ็ดนาครับ ปลูกข้าวก็เตรียมพื้นที่นะครับ ตอนนี้เพื่อที่จะหว่านข้าว สำหรับพี่น้องผู้ที่ปลูกมันนาครับ ปลูกมันในพื้นที่นาที่ปลูกข้าว ตอนนี้ก็เริ่มเก็บเกี่ยว ขุดมันนะครับ เริ่มเก็บเกี่ยวผลผลิตออกไปขาย เพื่อที่จะเตรียมพื้นที่ไว้หว่านข้าวเนาะครับพี่น้องเนาะ มื้อนี้ผมก็พาพี่น้องมาเบิ่งครับ บรรยากาศการเก็บเกี่ยวผลผลิตของมันนา พุ้น เพิ่นกำลังถอนมัน เพิ่นกำลังแบกมันไปขึ้นรถครับพี่น้อง ผู้เก็บก็เก็บไปครับ ผู้แบกก็แบกไปเนาะ เอาไปเบิ่งครับพี่น้อง ไปสอบถามเจ้าของแปลงมันสำปะหลังเพิ่นครับ มื้อนี้เพิ่นจะเอาไปขายในราคาจักบาทครับพี่น้อง พุ้น เจ้าของเพิ่นอยู่พุ้นครับพี่น้อง เดี๋ยวตามไปเบิ่ง ไปสอบถามเพิ่นก่อนครับ เป็นไงเนาะเฒ่าแก่ ปีนี้ราคามัน มันแล้งนี่ มันไฮ่นานี่ เขาให้ซื้อ 90 ตังค์ โอ้ 90 ตังค์ โอ้ ราคาเพิ่นเปิด 90 สตางค์ เออ เพราะว่ามันลงมา โอ้ หลุดบาท 90 ตังค์ มันปีจังบาท 15 เพิ่นว่า บาท 15 ตังค์ มันปี เออ แต่มันแล้งมันนานี่ 90 ตังค์ 90 สตางค์ ผู้ใดอยากขายก็ขาย บ่อยากขายก็แล้ว เพิ่นก็ว่า โอ้ บ่ขายก็เอาไปให้งัวควายกิน ก็จะเฮ็ดปุ๋ยไปเลย ยังไคอยู่เนาะ เพิ่นยังซื้ออยู่ ยังไคอยู่เนาะ เพิ่นซื้อ ปีนี้แฮงว่าซากันอยู่ได้ว่ามันนาจะได้ขายบ่เนาะว่าซั่น สิบ่ได้ซื้อเพิ่นว่าจั่งเทื่อเพิ่นว่า มีหม่องส่ง บ่ มีจักล้านล่ะเสี่ยหำ นี่ เพิ่นซื้อราคานี่เบิดบ่ เออ 2 ล้าน 2 ล้านนะอาจารย์ ซื้อ 2 ล้าน โอ้ ราคาส่ำกันเลยบ่ เออ 2 ล้าน ครับ ราคามันนาปี 2568 เนาะครับเนาะ ทางร้านตอนนี้เพิ่นก็เปิดรับซื้อบ่ถึงบาทครับพี่น้อง หลุดบาทลงมา 90 สตางค์ครับ ครับ สำหรับราคามันนาก็บ่คือปี 2566 เนาะครับพี่น้องเนาะ ปี 2566 โอ้ ราคาสูงครับ มันนา มันอายุประมาณอยู่ 6 เดือน 6 เดือนขึ้นเนาะ 6 เดือน 7 เดือน ราคาตอนนั้น ราคามันบูมแฮงครับพี่น้อง ขนาดมันนาก็ยังบ่ต่ำกว่า 2 บาท 20 ถึง 30 สตางค์นะครับ แต่ตกมาปีนี้ ปี 68 มันนาแทบบ่มีราคาเด้ครับเนาะ ก็น่าเห็นใจพี่น้องเฮาผู้ที่ปลูกมันนา ก็ขอเป็นกำลังใจเด้อครับ สู้ๆ กันต่อไปครับพี่น้อง เพื่อราคาปี 2569 เพื่อราคาดีขึ้นเนาะครับ เทื่อมันดีกว่านี้ครับ เพื่อมันดีกว่าปี 68 เนาะครับพี่น้องเนาะ ครับพี่น้อง ต่อมาก็มาเบิ่งราคาซื้อขายหัวมันสด ณ โรงแป้งจังหวัดนครราชสีมาครับ เพิ่นก็รับซื้อ มีเชื้อแป้ง 25 เปอร์เซ็นต์ แล้วก็ 30 เปอร์เซ็นต์แล้วครับเนาะ มาเบิ่งครับพี่น้อง ว่าเพิ่นรับซื้อราคาเป็นจั่งใดครับมื้อนี้ มาเริ่มที่อำเภอเมืองแล้วครับ อำเภอเมือง เชื้อแป้ง 30 เปอร์เซ็นต์ มื้อนี้หัวมันสดเพิ่นซื้ออยู่ที่ 2 บาท 10 ถึง 2 บาท 40 สตางค์เนาะครับ สำหรับเชื้อแป้ง 25 เปอร์เซ็นต์ ก็บาท 70 ถึง 2 บาทครับ อำเภอปักธงชัย เชื้อแป้ง 30 เปอร์เซ็นต์ 2 บาท 20 สตางค์ครับ ส่วน 25 เปอร์เซ็นต์ ก็บาท 80 สตางค์แล้วครับ อำเภอสีคิ้ว เชื้อ 30 เปอร์เซ็นต์ 2 บาท 25 ถึง 2 บาท 40 สตางค์ 25 เปอร์เซ็นต์ 2 บาท ถึง 2 บาท 15 สตางค์นะครับ หนองบุญมาก เชื้อ 30 เปอร์เซ็นต์ 2 บาท 10 ถึง 2 บาท 20 สตางค์นะครับ 25 เปอร์เซ็นต์ บาท 80 ถึงบาท 90 สตางค์ครับ ครบุรี เชื้อแป้ง 30 เปอร์เซ็นต์ 2 บาท 20 สตางค์ 25 เปอร์เซ็นต์ ก็บาท 90 สตางค์นะครับ อำเภอเสิงสาง เชื้อ 30 เปอร์เซ็นต์ 2 บาท 25 ถึง 2 บาท 65 สตางค์นะครับ 25 เปอร์เซ็นต์ บาท 85 ถึง 2 บาท 25 สตางค์ครับ อำเภอพิมาย เชื้อแป้ง 30 เปอร์เซ็นต์ 2 บาท 35 สตางค์ 25 เปอร์เซ็นต์ บาท 95 สตางค์นะครับ ด่านขุนทด เชื้อแป้ง 30 เปอร์เซ็นต์ 2 บาท 25 ถึง 2 บาท 30 สตางค์นะครับ 25 เปอร์เซ็นต์ บาท 85 ถึงบาท 90 สตางค์ครับ ขามทะเลสอครับ ขามทะเลสอ เชื้อแป้ง 30 เปอร์เซ็นต์ 2 บาท 40 สตางค์ 25 เปอร์เซ็นต์ บาท 90 สตางค์ ชุมพวง เชื้อแป้ง 30 เปอร์เซ็นต์ 2 บาท 35 สตางค์ ส่วน 25 เปอร์เซ็นต์ บาท 95 สตางค์นะครับ อำเภอบัวใหญ่ เชื้อแป้ง 30 เปอร์เซ็นต์ 2 บาท 25 สตางค์ 25 เปอร์เซ็นต์ บาท 85 สตางค์ครับ นี่ก็เป็นข้อมูลการซื้อขายหัวมันสด ณ โรงแป้งจังหวัดนครราชสีมานะครับเนาะ ราคาก็แตกต่างกันตามเปอร์เซ็นต์ของเชื้อแป้งนะครับ มีเชื้อแป้ง 30 เปอร์เซ็นต์ แล้วก็ 25 เปอร์เซ็นต์นะครับพี่น้อง ครับพี่น้อง ต่อมาก็มาเบิ่งราคาการซื้อขายหัวมันสด ณ โรงแป้งของ CYY โกบอนเนาะครับ อำเภอกาบเชิง จังหวัดสุรินทร์เนาะครับ ก็จะมีราคาแตกต่างกันออกไปตามเปอร์เซ็นต์ของแป้งเนาะครับ แต่ราคามันที่เพิ่นซื้อตอนนี้เป็นมันไร่เด้อครับพี่น้องเด้อครับ มันไร่ครับ บ่แม่นมันนาครับ ผมลุงสอนเองก็ต้องแจ้งให้พี่น้องได้เข้าใจไว้ก่อนเนาะครับ ข้อมูลที่ผมจะแจ้งให้พี่น้องได้ฮู้ต่อไปนี้เป็นราคามันของมันไร่ครับ ครับ ส่วนราคาก็ขึ้นอยู่กับเชื้อแป้งเนาะครับ ก็มาเบิ่งเด้อครับพี่น้อง ว่าเพิ่นรับซื้อเปอร์เซ็นต์ของเชื้อแป้ง แต่ละเปอร์เซ็นต์มีราคาแตกต่างกันน้อยหลายปานใดเนาะครับ ก็มาเริ่มที่เชื้อแป้ง 30 เปอร์เซ็นต์นะครับเด้อครับ มื้อนี้เพิ่นซื้ออยู่ 2 บาท 15 สตางค์เนาะครับ ต่อกิโล 29 เปอร์เซ็นต์ 2 บาท 10 สตางค์เนาะครับ 28 เปอร์เซ็นต์ 2 บาท 5 สตางค์ครับ 27 เปอร์เซ็นต์ 2 บาทถ้วนเด้อครับพี่น้อง 26 เปอร์เซ็นต์ บาท 95 สตางค์ครับ 25 เปอร์เซ็นต์ บาท 90 สตางค์ครับ 24 เปอร์เซ็นต์ บาท 85 สตางค์ 23 เปอร์เซ็นต์ บาท 80 สตางค์ 22 เปอร์เซ็นต์ บาท 75 สตางค์ 21 เปอร์เซ็นต์ บาท 70 สตางค์ 20 เปอร์เซ็นต์ บาท 65 สตางค์ 19 เปอร์เซ็นต์ บาท 60 สตางค์ 18 เปอร์เซ็นต์ บาท 55 สตางค์ 17 เปอร์เซ็นต์ บาท 50 สตางค์ 16 เปอร์เซ็นต์ บาท 45 สตางค์ครับพี่น้อง ส่วนเชื้อแป้งตั้งแต่ 15 เปอร์เซ็นต์ลงมาจนถึง 1 เปอร์เซ็นต์ เพิ่นบ่รับซื้อเด้อครับพี่น้องเด้อ สรุปให้เข้าใจง่ายๆ ก็คือเชื้อแป้งตั้งแต่ 1 เปอร์เซ็นต์ ถึง 15 เปอร์เซ็นต์ เพิ่นบ่รับซื้อครับ เพิ่นเริ่มรับซื้อ เพิ่นเปิดรับซื้อตั้งแต่ 16 เปอร์เซ็นต์ขึ้นไปจนถึง 30 เปอร์เซ็นต์นะครับพี่น้อง นี่ครับ นี่ก็เป็นข้อมูลการซื้อขายราคาหัวมันสด มันไร่เด้อครับเด้อ มันไร่ครับ นี่ก็เป็นข้อมูลการซื้อขายของ CYY โกบอนเนาะครับ ที่จังหวัดสุรินทร์ครับ ที่ผมได้นำมาเรียนให้พี่น้องได้ฮู้ในมื้อนี้ครับ ก็เป็นราคาซื้อขายของมันไร่ครับพี่น้อง สำหรับมันนาเพิ่นบ่ได้รับซื้อเนาะครับ เอา สำหรับมื้อนี้ก็ขอบคุณพ่อแม่พี่น้องทุกท่านทุกคนเด้อครับ ที่ให้การติดตามรับชมด้วยดีเสมอมา เอาไว้มื้อหน้าพ้อกันใหม่เนาะครับพี่น้องเนาะ มีข่าวคราวความเคลื่อนไหวราคามันสิเป็นจั่งใดครับ เดี๋ยวผมลุงสอนก็จะได้มาแจ้งให้พี่น้องได้ฮู้ในมื้อถัดไปเนาะครับเนาะ เอา สำหรับมื้อนี้ก็ขอบคุณพ่อแม่พี่น้องอีกครั้งเนาะครับเนาะ เอาไว้มื้อหน้าพ้อกันใหม่ครับพี่น้อง สำหรับมื้อนี้ก็สวัสดีครับ